คนอื่นสนุกสนาน เพราะได้หลิ้นบุญสงกรานต์ ตัวเองพัดมาทุกข์ทรมาน เพราะไฟไหม้บ้าน ไหม้วอดเมิดหลัง กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจ เบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสาร เกี่ยวกับฟากฝั่งเหตุการณ์ที่มันเกิดขึ้นอยู่ในประเทศลาวของพวกเฮา ซึ่งในขณะนี้คนลาวทั่วทุกแขวง บ่ว่าจะเหนือฮอดใต้ พากันกำลังมุ่งหน้าเฉลิมฉลองเนาะ บุญปีใหม่ลาว หรือว่ากุดสงกรานต์ปี 2568 ท่านผู้ชมเนาะ ซึ่งได้จัดขึ้นทุกๆ ปี อิงใส่ในช่วงเดือน 4 ประมาณวันที่ 13 หา 15 16 เนาะ แต่ว่าปีนี้ถืกวันที่ 14 ปีหน้าก็จะถืก 13 เนาะ แต่ละภาคแต่ละแขวงก็มีการเฉลิมฉลองแตกต่างกันไป แต่ว่าส่วนใหญ่แล้วมีกิจกรรมอันหนึ่งที่พากันเฮ็ด แล้วก็เฉลิมฉลองคือกัน นั่นก็คือการแห่นางสังขานนั่นเองเนาะท่านผู้ชมเนาะ สมัยแต่ก่อนนี่แห่นางสังขานมีเพียงเมืองหลวงพระบางเมืองเดียวเท่านั้น แต่ผ่านมาประมาณ 4-5 ปีนี้ พากันก๊อปปี้และเฮ็ดหมดทุกแขวง จึงเฮ็ดให้ประเพณีการแห่นางสังขานมันจึงบ่ได้รับความนิยมหลายคือแต่ก่อน และกลายเป็นสิ่งที่เขาเอิ้นว่าเป็นวัฒนธรรมที่เสื่อมโทรมไปแล้วก็ว่าได้ เพราะมันบ่มีคุณค่าละเด้ อย่าลืมว่าสินค้าใดสินค้าหนึ่งถ้ามีน้อย มันจะมีความทรงคุณค่า ถ้ามีหลายล้นตลาด มูลค่ามันจะถูกลง แล้วมันก็จะบ่มีคุณค่าไปนั่นเองนะท่านผู้ชมเนาะ แต่ว่าเรื่องราวในคลิปนี้จะบ่เกี่ยวข้องกับสงกกสงกรานต์ แต่ว่าอยากเอามาเว้า อยากเอามาเล่าให้มันเป็นอุทาหรณ์สอนใจ ช่วงนี้เป็นช่วงวันสงกรานต์ ถ้าพวกเจ้าแต่ละคนออกจากเฮือนจากซานไป ไปเฉลิมฉลองวันสงกรานต์ ไปหลิ้นไปเที่ยวอยู่ตามถนนหนทาง แล้วอย่าลืมสิ่งที่พวกเจ้าต้องเฝ้าระวัง เดี๋ยวมันจะเกิดเหตุคือกับเคสเคสนี้ ท่านผู้ชม ข้อยจะพาทุกท่านไปเบิ่ง เกิดเหตุไฟไหม้เฮือนอีกแล้ว นี่นะ ไฟไหม้เฮือนนะ มันอันตรายหลายเด้ท่านผู้ชม มื้อวานนี่เองนะ มื้อวานนี่ และไหม้อยู่ไส ข้อยสิอ่านสู่ฟังเนาะ เหตุเกิดไฟไหม้เฮือนประชาชน ว่าซั่นเด้ อยู่บ้านนาปง บ้านดัง หมู่บ้านดัง นาปง ทางข้างวัดป่า เมืองคงเซโดน แขวงสาละวัน เวลา 15 โมง 17 นาที ของวันที่ 13 เดือน 4 สาเหตุไฟไหม้ยังบ่ทันฮู้ละเอียด โอ้โห ท่านผู้ชม เฮือนก็เป็นหลังสองหลังพุ้นเลยเบิ่ง ทรัพย์สมบัตินั่นก็คือรถอีแตนที่ใช้ทำมาหากิน ใช้ไถนอกไถนา ใช้เดินทางเข้าป่าเข้าภู ไปสวนไปไฮ่ ก็ใช้แต่รถแบบนี้ แต่สุดท้ายแล้วหมุนอุ้ยปุ้ยเพราะไฟไหม้ เหตุเกิดมื้อวานนี้ ซึ่งไฟไหม้บ่เป็นเรื่องแปลกสำหรับประเทศลาวของพวกเฮา ซึ่งตั้งแต่ท้ายปีกายจนมาฮอดปัจจุบันนี้ ถือว่าพวกเฮาชินแล้วล่ะ มันไหม้ตลอด ไหม้เกือบทุกมื้อ แต่ว่ามันแปลกก็คือว่าไหม้แล้วมักไหม้เฮือนที่คนบ่อยู่ ไฟฟ้าทุกมื้อนี้มีจิตวิญญาณเว้ย คล้ายๆ คือว่า หรือว่าไฟฟ้านี่เป็น AI ควบคุมไปแล้วหรือบ่ เพราะว่ามันฉลาดหลักแหลม จะบ่ไหม้เฮือนที่มีคนอยู่เป็นอันขาด ไฟฟ้าเด้ สมัยแต่ก่อนนี่มันบ่เลือก สายไฟฟ้าเฮือนหลังใดทรุดโทรม บ่ได้มาตรฐาน หรือว่าเก่าแก่เกินกำหนด มันก็ไหม้ บ่ว่าจะเฮือนนั้นมีคนอยู่หรือบ่มีคนอยู่ มันต้องไหม้ แต่ปัจจุบันนี่มาเข้าปี 2025 แล้ว ไฟไหม้อยู่ประเทศลาว ไฟไหม้ ไฟฟ้าลัดวงจร เลือกเฮือนหลังที่บ่มีคนอยู่ อันนี้คือข้อสังเกต แต่ว่าไผสิเชื่อก็เชื่อ ไผบ่สังเกต ความคิดของคนเฮามันต่างกันเด้อ และเหตุการณ์ครั้งนี้ก็ถือว่าการสูญเสียครั้งยิ่งใหญ่ ทุกคนน่ะ เข้าปีใหม่แล้วก็มักจะไปขอพอกขอพรอยู่ทั้งวัดอยู่ทั้งวา ขอพรตามหม่องสิ่งศักดิ์สิทธิ์ ขอให้ตนเองโชคลาภ หายจากโรคภัยไข้เจ็บ มีโชคมีลาภในปีใหม่ พากันสนุกสนาน ลูกหลานมาเยี่ยมยามเฮือนซาน แต่ว่าเจ้าของเฮือนหลังนี้คงจะบ่มีเฮือนซานบ้านช่อง ให้ต้อนรับลูกต้อนรับหลาน ต้อนรับพี่ต้อนรับน้องแล้ว ลูกหลานกลับมาเฮือนก็บ่มีบ่อนนอน จักสิไปนอนไส ยังไคแต่ว่าบ้านหลังนี้อยู่ใกล้วัด ก็จะไปอาศัยนอนอยู่วัดชั่วครั้งชั่วคราวนั่นแหละ แล้วปีใหม่แล้วก็สิพากัน ไทบ้านก็ คันอยู่ทางนอก อยู่ในประเทศลาวของหมู่เฮาก็สิพากันไปตัดไม้ตัดฟืน ตัดไม้ตัดตอก มาปลูกเฮือนซานบ้านช่องให้ชั่วคราว สำหรับอยากได้เฮือนใหญ่เฮือนโตเนาะ อยากได้เฮือนตึกเฮือนก่อ เจ้าก็ไปหาเงินหาคำเอา แต่ว่าปี 2025 แล้ว เศรษฐกิจเป็นแนวนี้ คงจะบ่ได้นำหมู่ง่ายๆดอก แต่ว่าก็ขอให้เจ้าสู้ซนเด้อ ขอให้เจ้ามีสุขภาพแข็งแรง จิตใจเข้มแข็ง สิ่งที่มันเกิดไปแล้ว ถ้าเฮาเสียใจมันก็บ่มีผลประโยชน์อีหยัง มีแต่ว่าเริ่มต้นใหม่ สมัยแต่ก่อนเจ้าบ่มีเฮือนเนาะ เจ้าก็อาศัยอยู่เฮือนพ่อเฮือนแม่ เจ้ามีลูกมีเต้าแล้ว เจ้าก็บึกบืนฝ่าฟันหาเงินหาคำ จึงมีเฮือนซานบ้านช่องอยู่เนาะ ถึงแม้นว่ามื้อนี้มันจะโชคร้ายสำหรับเจ้า แต่หลังจากมื้ออื่นมื้อฮือนี้แล้วปีใหม่ ปัจจุบันยังปีเก่าอยู่ กำลังส่งท้าย ก้าวเข้าสู่ปีใหม่ เจ้าอาจจะมีโชคมีชัย ถืกหวยเบอร์ใหญ่ ถืกเลขรางวัลที่ 1 ก็เป็นได้ เพราะฉะนั้นแล้วทุกท่านเนาะที่เข้ามาเบิ่งคลิปนี้ ที่เห็นคลิปนี้ บ่ว่าพี่น้องจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว คือข้อยว่า อย่าสุปะเฮือนไว้เนาะ อย่าสุปะเฮือนไว้ ถ้าจะออกไปลิ้นหรือจะไปการไปงาน ควรมีคนหนึ่งประจำอยู่เฮือน เกิดเหตุเพลิงไหม้ขึ้นมายามใด แล่นเอิ้นหาเพื่อนบ้าน อย่างน้อยๆมันก็จะมีคนดับไฟเบื้องต้น อาจจะบ่เฮ็ดให้มันแพร่ลาม จากจุดมันวุบขึ้นหน่อยหนึ่ง เฮาก็สามารถดับได้แล้ว แต่ถ้าเฮือนบ่มีคนอยู่เนาะ ไปลิ้นสบายอกสบายใจ ดื่มเหล้าเมายา หดน้ำหดใน โอ้ย ค่ำๆมืดๆมา บางทีเจ้ากลับมาอาจจะเห็นแต่กองถ่านก็เป็นได้ เฮือนของเจ้า เพราะฉะนั้นแล้ว มีสติระมัดระวังโตกันไว้แม่นดีที่สุด ท่านผู้ชมเนาะ เอ้า ช่วงนี้ก็ช่วงเฉลิมฉลองปีใหม่ ขอให้พวกเจ้าสุขภาพแข็งแรง FC ทั้งทางฝั่งไทยและก็ฝั่งลาว โชคๆหมานๆ หายจากโรคภัยไข้เจ็บเนาะ การงานตัวใดบ่ราบรื่น หลังจากพ้นปีใหม่นี้ไป ก็ขอให้ราบให้รื่น ให้โชคให้หมาน เว้ากับเจ้ากับนาย ให้มันเว้าคล่อง ม่วนปากม่วนคำ ให้เจ้านายฟังคอกฟังความ ท่านผู้ชมเนาะ แล้วก็คลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็สามารถส่งมาแลกเปลี่ยนบทเรียนนำกันได้ นี่คืออุทาหรณ์สอนใจ เกิดขึ้นสดๆใหม่ๆ อยู่ทางฟากฝั่งของเมืองคงเซโดน เป็นเมืองโด่งเมืองดัง เมืองแห่งปิ้งไก่นาปงเนาะ เป็นคำขวัญของแขวงสาละวัน มันว่าจั่งใดเนาะ ปิ้งไก่นาปง เหล้าขาวเมืองคง รำวงสาละวันเนาะ กำปั้น อัตตะปือหยังจักอย่าง คำขวัญนี้ได้แต่ส่ำนี้ท่านผู้ชมนะ เอ้า บ่เว้าหลายแล้ว ฝากทุกคนกดไลค์กดแชร์ให้แหน่ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปต่อไปจะเป็นเรื่องราวอีหยัง ก็พยายามสอดส่องอยู่ ว่าเหตุการณ์ที่เฉลิมฉลองปีใหม่ลาวมันจะมีเหตุการณ์อีหยังแหน่ ก็พยายามซอกอยู่ แต่ว่าส่วนใหญ่ก็มีแต่เห็นคลิปไปกินไปปาร์ตี้เฮฮาอยู่เส้นทางใจกลางเมืองเท่านั้นแหละ บ่เห็นอีหยังพ้นเด่นเนาะ เอ้า พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี